おはようございます。おはようございます。今日はソウル市のチョンゲチョン、チョンノサンガかなにあるチョンテイル記念館というところの、解説者の方で、今ちょっと話をしたら、実際に平和史上で69年から70年代の前半まで働いていた方です。実際にミシン踏んでた、現場で労働していた方ですね。すみません。3U5J2Z ってどなたですか？誰だろう？聞こえないのかな？ 3U5J2Z。그쵸, 네. 네. 시간이 엄청 걸려요. 30분짜리 얘기하려면 1시간이나. 일본에도 보내고 한국에 있는 일본皆さん入れないかな。ちょっとお待ちくださいね。メッセージをする。田中さん。はい、田中さん。田中さん、おはようございます。みゆきさん。ボディを読んでる中。田中みゆきさん、聞こえますか？はい、聞こえます。松下さんも聞こえますか？聞こえますよ。大丈夫です。はい。解けないかな。ですね。奥田さん、聞こえますか？あれ、なんかちょっと。こっち探しやんないのかな。白間さん、聞こえますか？大丈夫ですか？はい、聞こえます。はい、どんどん入って。後藤さん、望月なの望月さん。みんなギリギリで入るな。もうちょっと待ちますね。すみません。大内さんか。大内さん、お久しぶりですか。はい、お久しぶりです。よろしくお願いします。よろしくどうぞ。今もう30分になったんですが、もうちょっと今入りそうなんで、少し待ちますね。ですね、今日、本来はチョンテイルの5周年ということで、11月の上旬にやろうと思ったんですが、チョンテイル財団がめちゃくちゃ忙しいということで、分かりましたということで、今日になりました。で今日解説してくれる方がですね、69年から実際に平和市場、平和市場、場所は皆さん分かるかな？トンデムンの市場のもうちょっと、チョンノの6が5がぐらいですね。あの辺です。ホテルアットホームに泊まられた方は、あれをもうちょっと下の方に、南の方に下るとあるところですね。そこで、実際に、縫製工なりミシンを踏んでいた
方ですね。선생님, 조금 기다려주세요. 네, 네, 아직은 좀 들어오는 것 같았어요. 네, 죄송합니다. 아닙니다. 그러면 요즘 그 코로나 때문에 기념관 자체는 어떻게 되어 있는 거예요? 안에 지금 일부 그 근무자들도 교대로 나오고 있고요. 아, 지금 저도 그래서 이렇게 마스크를 쓰고 지금 여러분들을 만나고 있습니다. 그러네요. 진짜 코로나 때문에 저도 원래는 그 한국에 오는 그 일본 사람을 여러 가지 현장 데려가거나 한국의 여러 시민단체나 사회단체 교류하는 그런 코디네이터 일을 해왔었어요. 네, 네. 그러시군요. 근데 지금 그 일본 사람을 한 게 오지 못하고 한국 사람들 일본에 못 가니까 네, 이렇게 화상 회의를 좀 일주일에 한 번 좀 하고 있습니다. ちょっと待ってくださいね。あと何かメッセージが来てるかな。出ないね。うん。はい。それ、さあ、それじゃあ始めましょうか。はい。じゃあ、皆さん、マイク、ですね。じゃあ、これからですね、韓国草の根塾オンラインセミナー、今日が、また数えますが、26回か7回だったと思います。あ、もうちょっと言ってるか、すみません。はい、なんか来てるぞ、メッセージ。ごめんなさい、メッセージが誰か。すいません。大丈夫ですね。はい。今日はですね、ちょっと今説明しましたように、チョンテイル、今から50年前ですね、労働運動、労働者の基本的な権利を要求して、抗議のために焼身自殺をした。その後、韓国の労働運動、あるいは学生の運動、さまざまな運動がまた合流した、そういう大きなきっかけになった戦いだったと思うんですが、その、記念館がソウル市内にあります。チョンテイル記念館。そこの解説者の方に、ちょっと話をと思ってます。はい、じゃあ、제가 어떻게 부르면 되나요? 선생님이라고 할까요? 위원장님이가 좋으세요? 그냥 편한 대로 하시면 됩니다. 예. 편한 대로 하세요. 다시 좀 자기소개 좀 더 부탁드립니다. 네. 자, 안녕하세요. 저는 전태일재단에서 교육위원장 일을 맡고 있는 이숙희입니다. 저는 1969년 네네. はい、すみません、죄송합니다。ね、皆さん、マイクをオンにしてちょっと拍手お願いします。チョンテイル財団の教育担当の責任者をしているイ・スキさんです。はい。皆さん、よろしくお願いします。よろしくお願いします。네, 선생님, 위원장님 부탁드립니다. 네. 제가 전태일을 만난 거는 1972년부터인데요. 먼저 전태일의 삶에 대해서 말씀을 드리고, 네. 그리고 그 과정 중에서 그때 당시 평화시장 시대였던 노동자들이 어떤 활동들을 시작했는지 이런 부분들에 대해서도 말씀을 드리도록 하겠습니다. 네. 이스키さんはですね、69年、1969年から平和市場、平和市場に沿って実際に、したと言ってですね、これは何て言えばいいんだろうな。で働いていた方です、実際に。で、71年からはミシンを踏んでいたと言っています。69年働き始めたときは16歳。
で、チョンテイルのことを初めて知ったのが72年だそうです。ですので、今日はチョンテイルの生涯についてお話し、その次にですね、平和史上の中でどのような労働者の戦いがあったのかについてもお話をします。네, 부탁드립니다. 전태일은 1948년 8월 26일 경상북도 대구에서 태어났습니다. 촌테이르はですね、1948年8月26日、テグで生まれました。 전태일의 아버지는 양복을 만드는 기술자였습니다. お父さんはですね、洋服の仕立てをするいわば技術者でした。 그래서 어떻게든지 돈을 벌기 위해서 본인이 사업을 좀 해야 되겠다라는 생각을 가지고 있었고요. 그것 때문에 2번의 실패를 맛보게 됩니다. お金を稼がなければいけないということで事業をしようとしたんですが、いろいろ失敗をしてしまったそうです。 전태일의 아버지는 부산으로 거처를 옮겨서 공장을 해서 성공을 했었는데 그때는 기술이 좋으니까 미군 부대에 취업을 해서 일도 하기도 했습니다. ですね、チョンテイルのお父さんは、プサンの方に行きましてですね、それなりに仕事にありつき、またその時はですね、アメリカ軍も来てたので、非常にお金をそれに儲けられたそうです。 그런데 원단을 쌓아놨던 것들이 긴 장마로 인해서 다 썩어버리게 되었습니다. で、服の、生地をですね、持っていたんですが、長い雨で、梅雨でですね、全部ダメになってしまいました。 그래서 쫄딱 망하게 돼서 가족들을 데리고 연고가 없는 서울로 올라왔던 것입니다. それでですね、事業に失敗してしまって、家族と一緒にですね、全く縁故のないソウルに上京してきます。 아버지는 서울에 도착해서 일자리를 찾아본다고 가고요. 어머니와 전태일은 서울역 옆에 염천교라는 다리 밑에서 거지들과 함께 생활할 수밖에 없었습니다. 그가 몇 년도인가요? 그게 56년도였던 것으로 기억합니다. で、56年ぐらいにですね、お父さん家族でソウルに上京し、お父さんは仕事を探すと言ってて、お母さんとチョンテイルはですね、ソウル駅の近くのヨンジョン橋という橋の下でですね、いわゆる家のない人たちと一緒に暮らすと。で、皆さんもご存知のように、朝鮮戦争が終わったのが53年ですよね。ですから、56年ってまだその戦争の傷跡が非常に大きく残っていた時期ですね。 그래서 다시 남대문 시장에 미싱사로 취업을 했다가 공장을 조금씩 넓혀갈 정도로 안정적인 삶을 살게 됩니다. で、お父さんはですね、何でも市場の中で、ミシン工と、働き始めて、少しずつですね、事業を拡大して安定した生活ができるようになりました。 그런데 그때 또 어떤 사람이 나타나서 사업을 다시 확장해 보자고 권유를 하게 됩니다. で、その時ですね、またある人間が近づいてきて、事業を拡大しようと声をかけてきたそうです。 그래서 전태일의 아버지는 서울 시내 중고등학교 체육복을 납품하기로 합니다. で、ソンテイルのお父さんはですね、ソウル市の中学校の、体操服の納品を始めるようになります。 그런데 납품이라는 것은 원단부터 마지막에 쓰는 단추 하나까지도 자신의 돈으로 사서 완성품을 만들어야 되는 것이었습니다. で、当時ですね、納品するというのはですね、服の生地から、ボタンまで全てですね、揃えて完成品として収めるということでした。 그래서 옷을 다 만들어서 납품을 하고 돈을 받으러 갔습니다. で、全て服を収めてですね、お金をもらいに集金しようとしました。 전태일의 아버지에게 이 체육복을 납품해 보지 않겠냐고 권유했던 사람은
완성된 옷을 납품하고 난 뒤 돈을 다 받아가지고 도망가 버렸습니다. で、ところがですね、チョンテールに、この、学校の体操服ですね、これを納品しようと声をかけた人間はですね、物だけ受け取ってですね、行方不明になってしまいました。 이 두 번째 실패로 아버지와 어머니는 굉장히 큰 타격을 받게 됩니다. で、これがいわば2度目の失敗によって、お父さんとお母さんはですね、非常に大きなショックを受けます。 아버지는 아무 일도 할 수 없게 되었고 어머님도 몸이 아파서 돈을 벌 수가 없었습니다. 父親もですね、非常に体が具合が悪くなり、またお母さんもですね、体の調子が悪くて働くことができませんでした。 이때 전태일은 초등학교 4학년에 다니고 있던 중이었습니다. で、当時がですね、チョンテイルは小学校の4年生でした。 전태일은 서울에 올라와서 그 학교에 입학할 나이였지만 집이 너무나 가난해서 초등학교에 곧바로 입학을 못했습니다. チョンテイルはですね、家がとても貧しかったので、小学校もですね、遅れて入っています。 그래서 국민학교라는 데를 2년 다니고 거기서 남대문 초등학교에 4학년으로 편입이 됐던 것입니다. で、初等国民学校というところを2年通って、その後南대문の小学校に移ったそうです。 그 와중에 아버지의 실패로 인해서 전태일은 12살인 그때 한 집안의 가장으로서 활동을 하게 됩니다. 父親の失敗によってですね、チョンテイルは12歳の時からですね、一家の家長として、主人として働くようになります。 네, 12살짜, 당시 12살이었는데 12살짜리는 어디 취업할 수도 없었을 뿐더러 그때 우리 대한민국은 어린아이들이 어디 가서 일할 수 있을 만한 이런 산업이나 이런 것들이 발달되어 있지 않았던 때입니다. で、12歳ですね、幼い子供がですね、働けるわけもありませんし、また当時は韓国まだ貧しい国だったので、そういった子供たちが働けるような場所もありませんでした。 여섯 식구의 가장이 된 전태일이 할 수 있었던 일은 신문팔이, 리어커 디미리, 働けるようなことは新聞配達とか、 구두 닦기, あとは靴磨きですね。 아이스케키 팔기, アイスキャンディーを売ったりとか、 담배꽁초 주워 팔기, あとタバコですね、をバラで売るということですね。拾ったものでまたタバコを作るわけです。 이렇게 거리에서 거리를 떠도는 소년이 되었던 것입니다. 結局ですね、外で、道でですね、いろいろな仕事をするという、そういう少年になりました。 그러나 전태일은 실망하지 않았고 최선을 다해서 노력을 했습니다. でもですね、チョンテイルは最善の努力を尽くしました。 전태일의 가족은 도저히 서울에서 생활이 되지 않았기 때문에 다시 대구로 내려갑니다. で、家族はですね、ソウルでは暮らせないので、またテグに降りていきます。 아버지는 다시 정신을 좀 차리시고 미싱한 데를 집에 들여놓고 옷을 만들기 시작합니다. お父さんはですね、また家にミシンを置き、服を作る仕事を始めます。 전태일은 낮에는 아버지가 옷 만드는 일을 도와드리고 저녁에는 청옥고등국민학교를 다니게 됩니다. で、チョンテイルはですね、昼間はですね、父親の仕事を手伝い、夜はまた学校に通うようになります。 그런데 옷이 잘 팔리는 계절이 되자 아버지는 전태일에게 학업을 그만둘 것을 종용하기 시작했습니다. やはり服がよく売れるという時期がありますね。その時期になると、チョンテイルの父親はですね、チョンテイルに向かって学校を辞めて仕事をするようにというようになります。 이때 전태일은 굉장히 상심했습니다. で、当時ですね、チョンテイルは非常にそれがですね、呆れてしまいました。がっかりしてしまいました。 전태일은 내 나이가 지금 몇인데 이제 공부를 그만둔다면 다시는 공부를 못할 수 있을 것 같다라는 생각을 하게 됩니다.
当時ですね、まだまだ幼い年ですので、ここで学校を辞めてしまったらもう二度と勉強はできないだろうと考えました。 그래서 아버지가 만들어 놓은 남성 잠바 6벌을 들고 서울로 갑니다. それでですね、父親が作ったジャンパーを6着持ってですね、ソウルに上がります。 서울에 가서 구학을 하려고 마음을 먹었기 때문입니다. これはですね、ソウルで働きながら勉強しようと思ったからです。 그런데 남동생을 데리고 올라왔던 것이 구학을 할 수 없게 만드는 요인 중에 하나가 되게 됩니다. ところがですね、弟を連れてきたためにですね、働きながら勉強するということができなくなります。 전태일은 사과갯장 몇 개를 구해서 얼기설기 엮어서 지금 종로 2가에 있는 파고다 공원 담 밑에다 놓고 거기 들어가서 구부려 새우잠을 잡니다. 結局ですね、現在いろいろなことを探しましたが、結局今現在パゴダ公園の裏にあるところでですね、非常にスラムのところで暮らすようになります。 그런데 동생은 울면서 추워서 못 살겠다, 형아 집에 가자라고 보채기 시작했습니다. で、弟はですね、もう外でですね、野宿をするわけですね。で、弟はですね、寒いから家に帰ろうというふうに言います。 그래서 전태일은 할 수 없이 집으로 다시 돌아가게 됩니다. で、チョンテイルはまたしょうがなくですね、また家に戻ります。 집에는 아버지가 또 다시 술을 드시기 시작했고 일을 제대로 안 하시기 시작했던 것입니다. で、当時ですね、父親はですね、またお酒を飲むようになり、仕事をしなくなります。 그런데 친척들은 아버지를 욕하는 게 아니라 어머니를 비난하기 시작했습니다. で、親戚はですね、その父親を非難するんではなくて、チョンテイルの母親の方を非難するようになります。 어머니에게 자식을 저렇게 키웠다. 아버지 말을 안 듣고 가출을 하다니 어머니가 문제야. 어머니 때문에 이렇게 사업이 안 되는 거야. 라고 비난하기 시작했던 것입니다. まずですね、チョンテイルが家出したことですね、これは母親の教育が悪いんだということ、またちゃんと母親が妻としてしなかったので、チョンテイルの父親が失敗したんだというふうに非難をします。 생활은 점점 더 어려워지고 자식들 입에 풀칠조차도 하지 못하게 된 상황이 되었던 것입니다. これでですね、非常に家の経済状態が非常に悪くなって、ようやく食べるものも満足に食べられないようなことになります。 어머니는 어느 날 자식들을 앞에 앉혀놓고 말씀하십니다. で、お母さんがですね、母親が子供たちを集めて話をします。 내가 같이 있으면 친척들이 그나마도 우리를 도와주지 않으니 내가 서울에 식모살이라도 가야 되겠다. 라고 말씀하셨습니다. で、母親はですね、自分がここにいると、他の親戚から非難をされるので、ソウルに上がって、いわゆる家政婦でもすると言います。 그래서 어머니는 그러니까 설날 아침에 서울로 가시게 됩니다. で、母親はですね、ソウルに行きます。 어머니가 떠나신 후 아버지는 더 술을 많이 드시게 되었고 전태일과 동생들은 추위에 떨며 지내야 했습니다. 母親がですね、ソウルに行ってから、父親はまた一層酒を飲むようになり、そのためチョンテイルと弟は非常に、寒さに、で非常に苦労します。 약 15일 정도 지난 후에 전태일은 4살짜리 막내 동생을 업고 어머니를 찾으러 서울로 올라오게 됩니다. 15日後です。2週間ぐらい経ってからですね、チョンテイルは4歳の弟を連れてですね、4살짜리 여동생, 남동생이요? 네, 여동생이요. 여동생. 여동생. 4歳の妹を連れてですね、またチョンテイルはソウルに向かいます。 서울에 온 전태일은 어머니를 쉽게 찾을 수 없었습니다.
でもちろんソウルに上がってもですね、母親をすぐに探すということはできませんです。 어린 동생을 얻고 신문도 팔고 구두도 닦으려고 노력을 했지만 동생이 있었기 때문에 그게 쉽지 않았습니다. で妹をですね、連れて新聞配達とか、靴磨きなどをしますが、やはり妹がいるのでなかなかうまくいきません。 어느 날 동냥을 해서 10원짜리 수제비를 막내 동생에게 사 먹였는데 동생은 배가 아파서 울기 시작했습니다. 몸에 열이 나기 시작했던 것이죠. で、ある日ですね、スジェビといって、日本式で言うと水豚ですね、これを、注文して食べたら、妹がお腹が痛いと体の調子が悪いと泣き始めます。 이러다가 내 동생을 죽일 수 있겠구나라고 생각한 전태일은 눈물을 흘렸습니다. で、このままでは妹も死んでしまうと思って、チョンテイが泣き始めます。 그때 지나가던 어떤 신사분이 무슨 일인지 모르지만 이 동생을 서울시청에 가면 그 고아원에 보낼 수 있다라고 이야기를 하셨습니다. で、その時ですね、ある人がですね、ソウル市役所に行けば、妹を孤児院に入れることができるというふうに教えてくれます。 전태일은 할 수 없이 동생을 데리고 있다 죽일까봐 자신이 입고 있던 그 교복을 벗어서 팔아서 밥을 한 그릇 사 먹인 다음에 고아원에 맡기게 됩니다. で、最後ですね、チョンテイルは自分が着ていた服を売ってですね、また食事をして、妹と一緒に食事をして、妹を孤児院に預けるようになります。 그렇게 서울에서 다시 거리의 소년이 돼서 구두 닦기 통을 메고 여기저기 헤매던 전태일은 어머니를 만나게 됩니다. で、そしてですね、また路上でですね、いろいろな、仕事をしながら、いたソンテイルはようやく母親と会うことができます。 전태일 어머니와 만난 전태일은 머물 곳이 없어서 친구 상렬이네 집을 가게 됩니다. で、母親と会ったチョンテイルはですね、ちょっと暮らすところがないので、友人の家に行きます。 친구 집에서는 반가워하면서 방에 들어와서 자라고 했지만 전태일과 어머니는 도저히 미안해서 그 방도 한 칸인데 거기 들어가서 잘 수 없다면서 마루 밑에 들어가서 잠을 잡니다. で、友人はですね、久しぶりに会うので懐かしく、泊まれと言うんですが、チョンテイルと母親は非常に申し訳ないということで、結局、濡れんでですね、そこで、夜を過ごします。 마루 밑 땅에다 가마니를 깔고 누워서 어머니는 아들이 추울까봐 당신의 치마를 벗어서 덮어줬습니다. そういった土間ですね、土間のようなところでですね、寒くないかということで、お母さんは母親は、チマを脱いでチョンテイルにかけてあげます。 다시 전태일은 자신의 옷을 벗어서 어머니를 덮어줍니다. チョンテイルはですね、自分が着ている服を脱いで母親にかけてあげます。 이렇게 두 모자는 서로를 위하는 마음이 극진했습니다. チョンテイルとですね、チョンテイルの母親はお互いを思いやるという心が非常に強くありました。 그러던 중에 아버지와 그 여동생 하나 남아있던 여동생도 대구에서 서울로 올라오게 됩니다. で、そうしているうちにですね、父親ともう一人の妹がですね、テグからソウルにやってきます。 이 무렵 전태일은 구두 닦기 통을 메고 평화시장 근처를 지나가게 됩니다. その時ですね、チョンテイルは靴磨きをしながら平和市場の近くを通ります。 그때 벽에 붙어있던 벽보를 보게 되었습니다. で、壁にかかっているそういう広告を見ますね。 그 벽보에는 시다구함이라고 써 있었습니다. で、そこにはですね、求めるというふうに書いてあります。下働きを求めるということに書いてあります。 전태일은 생각합니다. で、チョンテイルは考えますね。
내가 아버지를 도운 경험이 있으니 빨리 기술을 배울 수 있을 거야. 취업을 해야 되겠다. 라고 했던 것입니다. で、チョンテールはですね、その前以前言ったように、父親の仕事を手伝ったことがあるので、多分すぐ仕事を覚えられるだろうと思って、ここに入ろうと考えます。 그래서 다음 날 깨끗이 목욕을 하고 그 가게를 찾아갔습니다. 次の日ですね、ちゃんとお風呂に入って、体をきれいにして、でその会社、工場に行きます。 그런데 하루 일당이 50원이었습니다. で、当時ですね、1日の給料が、日給が50ウォンでした。 당시 커피값 한 잔이 50원이었고 짜장면 한 그릇이 200원이었습니다. 当時はですね、ジャジャーメンですね、が200ウォンの時代に、50ウォンだったわけです。 그렇지만 전태일은 취업을 합니다. それでもですね、チョンテールはそこで働きを始めます。 너무나 성실했던 전태일은 굉장히 열심히 일을 하기 시작합니다. で、チョンテールは非常に一生懸命そこで働き始めます。 정말 전태일의 생각처럼 1년이 채 되지 않아서 전태일은 미싱을 하게 됩니다. チョンテールが予想したようにですね、最初に考えたように1年もせずにですね、未進行になります。 그때 받은 월급이 7,000원이었습니다. で、その時もらった、月給が7000ウォンです。 이제 전태일은 조금만 더 열심히 일을 하면 10,000원 이상도 받을 수 있는 지점에 왔던 것입니다. もう少しですね、技術が上がればですね、一月に1万ウォンもらえるようなところまで上がってきたわけです。 그러나 전태일의 마음은 기쁨이 없었습니다. しかし、チョンテールはですね、非常に嬉しくはありませんでした。 그의 일기에 보면 彼の日記によるとですね、 이 돈 7,000원을 어머니에게 갖다 드린다면 このお金7000ウォンをお母さんに送れば 어머니와 동생들이 조금 더 편안한 삶을 살 수 있을 텐데 라고 생각합니다. で、母親とですね、妹たちはですね、今よりも少しは楽な生活ができるんだと思います。 그러나 나 혼자만 잘 사는 이 길을 갈 수 없어 라고 전태일은 생각합니다. でなので、自分だけですね、楽に暮らすわけにはいかないというふうにチョンテールは考えます。 왜냐하면 나이 어린 저 시다들을 두고 나 혼자만 잘 사는 길을 가야 할까라고 고민하기 시작했습니다. で特にですね、幼い、下働きの人たちがいるんですが、彼らを下に、なんていうかな、彼らをまあ利用してっていうかな、それの上で、自分だけ楽に暮らすわけにはいけないというふうに考えます。 그는 어머니와 동생들에게 미안하지만 나 혼자 잘 사는 이 길을 갈 수가 없어라고 일기에 써 놓았습니다. チョンテールの日記を見ると、母親とか妹を残してですね、自分だけいい暮らしをするわけにはいかないと書いてあります。 그때 당시 평화시장에는 약 2만여 명의 노동자들이 있었습니다. 当時ですね、2万人ほどのですね、労働者が平和市場で働いていました。 그런데 그 누구도 평화시장의 문제에 대해서 이게 잘못되었어, 부당해라고 생각한 사람은 없었습니다. ところがですね、その当時はです、平和市場のそういった労働条件がこれは不当であると、間違っていると思う人間は一人もいませんでした。 오직 단 한 사람만 전태일이 이것은 문제가 있어, 잘못된 것이야 라고 생각했던 것입니다. 唯一ですね、チョンテールがですね、この平和市場の労働条件は間違っているというふうに唯一考えていた人間です。 여기서 잠깐 평화시장 공장 내 구조를 말씀드리겠습니다. ここでですね、当時平和市場がどのような構造だったのか、どのような状況だったのかについてお話ししましょう。 공장에는 재단사와 재단 보조가 있습니다. 이들은 남성입니다. まず、裁断師ですね。재단한 게 자른 거예요. 기지를. 예.
디자인하고 자르고. 사인, 만들어가지고, 예, ちゃんと 예. 型만들。裁断紙ですね。これはですね、型紙に従って生地を切るという人間で、ほとんど男性です。 미싱사는 재단사가 잘라준 그 조각들을 붙여서 옷으로 완성시키는 것입니다. で、ミシンは、裁断紙が切った、布をですね、それでミシンをかけて服を完成させます。 미싱사 밑에는 미싱사가 일하기 좋게 만들어주는 시다가 있습니다. で、このミシンの下にです。ミシンと一緒に下と呼ばれるいわゆる下働きの人間がいます。助手がいます。 이제 그 시다라고 불리는 소녀들은 나이가 10살부터 16살까지 있었습니다. で、この助手ですね、下と呼ばれる助手というのは大体10歳から16歳ぐらいの女の子、少女たちでした。 그들은 초등학교도 미처 졸업하지 못하거나 겨우 초등학교만 졸업한 상태로 생활전선으로 나갔던 것입니다. で、彼女たちはですね、中には小学校もろくに卒業できずにですね、通えずに働き出すといった、子供たち、少女たちでした。 그런데 이 어린 소녀들을 시다라는 이름을 붙여서 で、このいった幼い少女たちをですね、下という名前で呼んでですね、 하루 일당 50원을 주며 장시간 노동을 시켰던 것입니다. で、1日にですね、50ウォンという日給で、長い長時間労働を強制していたわけです。 작업 시간은 아침 8시부터 밤 10시, 11시까지 일을 해야 했던 것입니다. 時間というとですね、朝8時から夜10時、11時まで働かせます。 물론 점심과 저녁은 제공받지 못합니다. で、食事もですね、提供されませんでした。 그럼에도 불구하고 아무 생각을 할 수 없었습니다. それにも関わらずですね、全く何なのかっていうのを考えることができないぐらいでした。 내가 가난한 부모 밑에서 태어났으니 어쩔 수 없어 라고 생각하는 것입니다. で、当時はですね、自分が貧乏な家庭に、貧しい家庭に生まれたので、もうしょうがないんだというふうに多くの子どもたち、少女たちは考えていたわけです。 여기는 원래 그런 곳이니 빨리 기술을 배워서 돈을 벌어야 해 이런 생각만 했던 것입니다. ここはこういうところなんだから早く技術を覚えて、お金を稼ぐようにならなきゃというふうに考えたわけですね。 그런데 시다가 하는 일은 굉장히 컸습니다. 견습이 아닙니다. で、この下、助手がですね、やる仕事というのは、単純なものではありませんでした。 미싱사가 옷을 만들기 좋게 순서적으로 일을 거들어줘야 됐고요. 가위질, 다리미질, 온갖 장신부름까지 다 해야 했습니다. ミシンの担当がですね、効率よく仕事ができるように、布をですね、ちゃんと順番通りに揃えるとか、あるいはアイロンをかけるとか、やる仕事はたくさんあります。 시다가 없으면 미싱사의 능률이 50% 이상 저하되기 때문에 시다가 없으면 일을 하기 어려웠습니다. このアシスタントですね、助手がいないということではですね、仕事の例が 50% ぐらい変わってしまうというので、この助手、下という呼ばれた助手というのは絶対必要だったわけです。 이처럼 시다의 역할이 중요했기 때문에 시다라는 이름을 붙일 게 아니라 하나의 노동자로서 정당하게 대우해 주어야 했지만 그렇지 않았던 것이 바로 평화시장의 현실이었던 것입니다. で、ちゃんとですね、下というふうに呼ばずにですね、ちゃんと労働者として認めてですね、ちゃんと給料も上げなければいけないのに、それを全くしなかったというのが当時の平和市場の現実でした。 그러나 아무도 이상하게 생각하지 않았을 때 전태일은 분노하기 시작했습니다. これでですね、誰もこれはおかしいと考えなかった時期に、チョンテイルはやはりこれはおかしいんだと、怒りを持つようになります。 전태일의 일기에 보면 이런 글이 있습니다. チョンテイルの日記を見るとですね、このような記録があります。 아버지는 한 끼 점심값에 200원을 쓰면서
나이 어린 자식의 새끼 밥값을 50원을 준다는 건 인간으로서 할 수 없는 일입니다. 父はあれですね、一食で200ウォンを使うのにですね、幼いその下ですね、少女たちには50ウォンを与えて、これで3食を食べろというのは、非常に人間として間違っていると書いてあります。 사회는 이 어린 소녀들을 사회의 밑거름으로 쓰고 있습니다. ですから、この、幼い少女たちをですね、この社会の一番底辺の、として支えていたわけです。 배움이 없어도 그들도 좋은 것을 보면 좋아할 줄 알고 기쁘면 웃을 줄 아는 사람입니다. 라고 전태일은 말했습니다. で、チョンテイルはこのようにも考えてあります。書いてあります。たとえですね、学んでいなくてもですね、彼女たち、下と呼ばれる女子たちですね、少女たちは、悲しい時があれば泣き、楽しいことがあれば笑う、そういったちゃんと人間なんだということを書いてあります。 그래서 전태일은 고심하기 시작했습니다. これでですね、チョンテイルは悩むようになります。 이들의 삶을 바꿔줄 수 있는 방법은 무엇일까라고 고민했던 전태일은 재단사가 되기로 결심합니다. で彼女たちのですね、生活をどうしたら変えられるのかということで、チョンテイルは祭壇師になることを考えます。 전태일이 재단사가 되려고 결심했던 이유는 식사들의 삶을 바꿔주려고 생각했던 게 가장 컸고요. 그다음에 미싱사들의 삶도 너무나 억울한 경우가 많기 때문에 이것도 바꿔야 된다고 생각했기 때문입니다. これはですね、やはり下と呼ばれる女子たちですね、この待遇を変えたいということとですね、またミシンと呼ばれた人たちもですね、非常に実は待遇が良くなかったので、これも変えられるだろうと思ってチョンテイルはですね、祭壇師になることを考えます。 아까 평화시장 구조에 대해서 말씀드렸듯이 재단사와 재단보조는 주로 남성이었고요. 월급으로 돈을 받습니다. 先ほども説明しましたけど、祭壇師、そして祭壇の補助はですね、男性で月給制で働いていました。 그런데 미싱사와 시다들은 달랐습니다. しかしですね、ミシンと下、助手はですね、違います。 미싱사는 객공이라는 제도로 돈을 받습니다. 結こぎ 객공 하나를 만들면 얼마씩 준다. いえいえ。 옷을 하나 만들면 うん 힘을 얼마씩 준다. ミシン担当はですね、服を一着作る、一つ作ると作業をするといくらというふうにお金を受け取っていました。 그런데 새로운 디자인을 만들게 되면 시간이 훨씬 많이 걸리게 됩니다. ところがですね、新しいデザインの服を担当すると、また時間が非常にかかります。 그러면 먼저 만들었던 옷보다 더 많은 공임을 줘야 하지만 그러지 않았습니다. ですから、それまで作っていたのに比べると時間かかるので、もっとお金をやらなければいけないんですが、そういうことは全くしませんでした。 그들은 말했습니다. 3개월 동안 똑같은 옷을 만들게 되면 능률이 아무래도 높아지게 됩니다. 3ヶ月間ですね、ずっと同じ服を作っていれば、だんだん効率が上がっていきます。 능률이 높아진 달을 기준으로 해서 작년과 별로 차이가 없으니 공임은 올리지 않아도 돼라고 이야기를 했던 것입니다. で、後で能率が上がるから、上げなくてもいいんだ、労賃をですね、上げなくてもいいんだというふうに言われます。 전태일은 이것이 얼마나 잘못된 것인지를 알고 있었던 것입니다. ところがですね、チョンテイルはこのような制度というのが非常に根本的に間違っているということが言っていました。 그래서 전태일은 일기에 이렇게 썼습니다. 나는 재단사가 나쁘다고 생각한다. 노동자의 편에 서지 않고 사장 입장에 서서 공임을 결정하기 때문에 라고 말했습니다. それでチョンテイルは日記にですね、このように書いてあります。最大者はやはり良くないと、いわゆる経営者なり社長の立場で下の労働者を見ているというふうに
非難をしています。 이처럼 미싱사와 시다의 월급을 사장들은 마음대로 정하고 주었던 것입니다. このようにですね、当時はミシンも裁断士もですね、経営者が自分の都合に合わせて勝手に決めていたわけです。 그래서 전태일은 내가 재단사가 되어서 이러한 것들을 고쳐야 되겠어라고 생각했던 것입니다. それでチョンテイルはですね、自分が裁断士になれば変えられるだろうと考えて、裁断士になることを決めます。 그래서 재단사가 되려면 미싱하는 것과 달라서 재단 보조부터 시작을 해야 했습니다. 裁断士になろうと思ったらですね、裁断士の補助から始めないとならないです。 지금 7,000원을 받고 있었지만 재단 보조로 가게 되면 3,000원을 받아야 했습니다. ミシンをしていると7000ウォンをもらえるんですが、裁断士の補助になるとそれが3000ウォンに減ってしまいます。 그것은 자신의 월급을 57%를 깎아서 받는 효과가 있는 것입니다. ですから自分の月給がですね、57%だから6割近くですね、安くなってしまうわけですね。 지금도 그렇지만 누구도 내 월급을 57%나 깎으면서 남을 위해 살겠다라고 생각하는 사람은 쉽지 않을 것 같습니다. 今もそうだと思いますが、自分の給料をですね、それだけ下げてですね、他の人間のために何かになろうと考える人というのはあまりないと思います。 그러나 전태일은 평화시장 노동자들의 삶을 바꾸기 위해서 그 길을 갔던 것입니다. しかしですね、チョンテイルはですね、平和市場で働いている労働者の条件、待遇を変えるためにですね、ずっとミシンではなくて、裁断士になろうと考えたわけです。 나 혼자만 잘 사는 길을 가려고 했으면 전태일은 2번의 기회를 맞을 수 있었던 것입니다. ですから、他の人が楽な道を行こうと考えたときにですね、チョンテイルはですね、また大変な道を歩むことになります。 첫 번째는 아까 미싱사가 되었을 때, 두 번째는 2년 반 동안 노력해서 재단사가 되었을 때, 이때 옆을 돌아보지 않고 나 혼자 잘 사는 길을 갈 거야 라고 했다라면 전태일은 고생하지 않고 그나마 밥은 먹고 살 수 있는 생활이 되었을 것입니다. ですから、ミシン師になるときですね、あるいは、また、裁断の補助から裁断士になったとき、この時にですね、自分だけ楽な暮らし、いい暮らしができればそれでいいんだと考えていたら、そこで住んでていたわけですね。 그러나 전태일은 그 길을 버리고 함께 잘 사는 길을 걷기 시작했던 것입니다. しかしですね、チョンテイルはその、自分だけ楽に暮らせるという道を歩まずに、仲間とですね、みんなで一緒に、非常に厳しい道を歩むことになります。 전태일은 재단사가 되어서 시다들을 돕기 시작합니다. チョンテイルは裁断士になります。そして、自分たちの、いわゆる女子たちですね、の面倒を見るようになります。 미싱사들은 옷이 완성되는 순간 모터를 끄고 집으로 돌아갈 수 있었지만 시다들은 달랐습니다. ミシン担当はですね、自分がやってる服が全部縫い終われば、モーターを止めて家に帰れますが、いわゆる下と呼ばれるアシスタントは助手はそうではありません。 시다들은 완성된 옷에 실밥을 따고 단추를 달아야 되는 경우도 있고 청소까지 해야 집에 갈 수 있었던 것입니다. 結局、その下と呼ばれる女子たちはですね、必要でない糸くずですね、これを取ったりとか、ボタンをつけたりとか、あるいは掃除をしたりという雑用をして、そして初めて家に帰ることができます。 전태일은 이들을 돕기 시작합니다. で、チョンテイルはですね、彼女たちを助けるようになります。 조금이라도 시다들이 집에 일찍 가서 쉬게 하려고 시다의 일들을 거들어 주었고 자신의 차비를 아껴서 저녁도 못 먹고 11시까지 일하는 시다들에게 풀빵을 사주기 시작했습니다. それでチョンテイルはですね、この、少女たちを助けるためにですね、自分の方で自らそういった、彼女たちの仕事も、やり、また、
晩ご飯も食べずに夜遅くまで働いている少女たちのためにパンを買ってきたりします。 전태일이 차비로 풀빵을 사주고 걸어갔던 길은 약 12.5km로서 남성 걸음으로 2시간 반에서 3시간을 걸어야 됐던 거리입니다. で、チョンテイルがですね、そういったパンなどを買ってきたときは非常に離れていて、男の足でもですね、2時間半から3時間ぐらいかかる遠いところにありました。 전태일은 밤 10시, 11시에 끝나서 이 길을 걸어갔던 것입니다. で、チョンテイルの家はですね、そのために遠いところにあってですね、節約するために遠いところにあって、夜10時とか11時に家に着くようになります。 그 당시는 야간 통행 금지가 있었던 시간이었기 때문에 가다가 파출소에 붙잡혀서 새벽 4시 통금이 해제될 때까지 파출소에 붙잡혀 있는 일들도 많았습니다. 当時はですね、夜間外出禁止令があった時期で、場合によってはそれに引っかかってしまって警察に捕まり、警察で明け方まで過ごすということも何度もありました。 나중에 전태일의 사정을 알게 된 경찰들은 전태일을 그냥 보내주는 선의를 베풀었습니다. で、しばらくするとですね、警察の方もチョンテイルがなぜこうやって遅くまでいるのかというのが分かったので、捕まえずにですね、そうやって送ったそうです。 그러던 어느 날 전태일이 시다들의 일을 대신해 주는 것을 사장에게 들키고 맙니다. ところがですね、ある日チョンテイルがこのようにアシスタント女子たちにやってたことがですね、社長にバレてしまいます。 이때 사장은 전태일에게 호통을 칩니다. 너 재단사는 재단사 일을 해. それで 쟤네들 일찍 社長はですね、チョンテイルを非難します。お前はお前だけの仕事をしろというふうに非難をします。 쟤네들 일찍 보내주면 버르장머리 나빠져 라고 이야기했습니다. そしてですね、このようにしていると、彼女たちは悪い癖がつくんだと言って、チョンテイルをやってたことを否定します。 그때 전태일이 쓴 일기에는 이런 귀절이 있습니다. 当時のチョンテイルの日記にはこのような記述もあります。 아무리 성능이 좋은 기계라도 이렇게 쉬지 않고 돌리면 금방 망가질 텐데 하물며 나이 어린 소녀들을 늦게까지 붙잡아 두려고 그런다. どれだけいい機械もですね、ずっと休まりに使っていると壊れてしまうと、幼い少女たちをですね、このようにこき使っていたら体が壊れてしまうんだというふうに書いてあります。 조금이라도 일찍 보내준다면 내일 가서 쉬고 내일의 능률을 더 올릴 수 있을 텐데 꼭 늦게까지 붙잡아 두려고 노력을 한다. 라고 친구에게 썼던 것입니다. 友人に対してですね、このように書いてあります。少しでもですね、早く終えた方がですね、次の日もっと効率的に仕事ができるのに遅くまで働かせているというふうに書いてあります。 전태일의 고민은 깊어졌습니다. で、チョンテイルの悩みはどんどん深くなっていきます。 풀빵을 사주고 시다들의 일을 거들어 주어도 근본적인 문제가 해결되지 않는다는 생각을 하게 되었던 것입니다. ですね、そういったパンを買ってあげたりとかですね、下がやってた仕事を手伝ったりしても根本的な解決にはならないということに気がつきます。 그러던 중 근로기준법이라는 것이 있다는 것을 알게 됩니다. そういった時にですね、勤労基準法というのがあるということを知ります。 깜짝 놀란 전태일은 헌책방에 가서 근로기준법 해설서 한 권을 사오게 됩니다. そう言ってですね、チョンテイルは古本屋に行ってですね、その本を買います。 기쁜 마음에 그 책을 탁 펼쳤던 전태일은 충격을 받게 됩니다. で、そういった嬉しい心でその本を開けたとき、チョンテイルはショックを受けます。 왜냐하면 그 책은 전부 한자로 되어 있었기 때문입니다. で、その本はですね、当時の法律の本はですね、ほぼ漢字だらけだったからです。 전태일은 공교육의 혜택을 2년 정도밖에 못 받았고 고등국민학교에도 약 10개월밖에 못 다녔던 학력입니다.
チョンテイルはですね、小学校は2年ぐらいで、その後の、他のまた学校も6月ぐらいしか通っていませんでした。 그래도 끊임없이 공부하려고 노력하고 천자문책을 사다 놓고 공부를 했지만 그 책은 도저히 읽어내릴 갈 수가 없었기 때문에 충격을 받게 됩니다. で、一生懸命勉強して、漢字の勉強もしたんですが、やはりその、法律の本は読むことができませんでした。 전태일은 탄식합니다. 나에게 대학생 친구가 한 명이라도 있었으면 얼마나 좋을까라고. で、その時、チョンテイルはですね、ため息をつきます。一人でも大学生の友人がいれば読めるのにというふうに書いてあります。 전태일은 여기에 굴하지 않고 천자문책을 놓고 아니 5편을 구해다 놓고 이 책을 2년 동안 다 해석을 해냅니다. そうやってですね、チョンテイルはですね、2年間にわたってその本を読破をします。 그런데 정말 찾을 수 없는 한자가 나오면 멀리 떨어진 곳에 사는 대학을 다녔다는 아저씨 집을 찾아가서 동네 아저씨 집을 찾아가서 묻기도 했습니다. でも分からない漢字が出てくるとですね、近くの、大学で勉強したという、そういった男性がいれば、おじさんがいればですね、その人に尋ねてみました。 그리고 전태일은 이 근로기준법에 맞는 모범공장을 차려보고 싶어 합니다. そしてですね、もう一つチョンテイルはですね、この法律をちゃんと守っている模範的な工場ってないのかという、探し始めます。 이 공장의 설립 목적은 세금을 정당하게 내고 근로기준법을 다 지켜도 이윤을 남길 수 있다는 것을 보여주고 싶어 했던 것입니다. それはですね、ちゃんと法律を守って、利益を上げて、税金もちゃんと納めるという普通のことができる工場というのをぜひ見せたかったからです。 그래서 저렇게 학대받고 있는 여성 노동자들의 구해내고 싶었던 것이 바로 전태일의 모범공장 계획서입니다. それでですね、チョンテイルが下と呼ばれるアシスタントでこき使われている女性、子供たちをですね、少女たちを助けるためにですね、考えたのが、チョンテイルが지금 뭘 만들었다고 하셨나요? 모범공장. 模範工場ですね、それを見せたいと思ったからです。 전태일은 이것을 위해서 노력을 했지만 자본금 3천만 원을 구할 수 없어서 만들지 못합니다. でもそういった模範的な工場をですね、作ろうと思ってもですね、資本金がとてもいりますので、それは全然無理な話です。 괜찮아요? 괜찮습니까? 삑삑 소리가 나서요. 이쪽에는 괜찮아요. 아, 그래요? 예. 건드린 거 없는데. 전태일은 자신이 돈을 구할 수 없는 것을 알고 고민하다가 자신이 가진 것은 눈이 2개 있으니 눈을 하나 필요한 사람에게 기증하고 이 사실이 신문에 나게 되면 독지가를 만나서 자본을 지원받아야 되겠다라고 생각했습니다. そしてはですね、チョンテイルはですね、例えば自分の目を一つをですね、寄贈し、でそのことが新聞に出れば、お金を作ることができるんじゃないだろうかというふうにも考えます。 그래서 중앙일보 기자에게 편지를 보냈지만 답은 없었습니다. そうやって考えてですね、中央日報の記者にですね、手紙を書きますが、返事はありませんでした。 전태일은 다시 생각합니다. で、チョンテイルはですね、もう一度また考えます。 아, 내가 혼자서 하려고 그랬기 때문에 안 된 것이야. 친구들과 힘을 합해서 하면 할 수 있을 거야 라고 생각합니다. それで一人でやるからできないんだというふうに気がつき、友人たちと一緒にやることを考えます。 그래서 모임을 만들었는데 첫 번째 모임 이름은 바보회입니다. で、そうやって集まり会を作ります。1回目の集まりが、パボのバカの会という名前の集まりを作ります。 바보회라고 만든 이유는 이렇게 훌륭한 법이 있는데도 모르고 우리는 바보처럼 시키는 대로 일하고 주는 대로 받고 있었다.
なぜ、バカの会とつけたかというと、このように立派な法律があるにもかかわらず、自分たちはそれのことを知らなかったと。で、言われるままに働いていたバカだったということで、こういう名前をつけたそうです。 두 번째는 선배 재단사들에게 평화시장 문제를 해결하기 위해서 함께 힘을 합해 주십시오라고 부탁을 했을 때, 야, 이 바보 같은 놈들아, 그래봤자 너희만 손해야 라고 얘기를 했기 때문입니다. で、またですね、またいろいろ動いたときにですね、上からですね、いやなんてバカなやつだというふうに非難を受けたことがあるわけですね。それで、バカの会というふうにつけたわけです。 그래서 그 바보회에서는 설문지를 만듭니다. 100장을 평화시장에 돌렸습니다. 設問、いわば質問のアンケートですね、を作って平和以上で巻きます。 이 설문지는 여러분들이 전태일 기념관에 오시면 보실 수 있습니다. 가져가실 수도 있게 되어 있습니다. この当時の質問の用紙はですね、記念館に来ていただければ実際のものを見ることができます。またコピーしたものがありますので、それを持ち帰ることもできます。 설문지 100장을 평화시장에 돌렸지만 사장들에게 발각이 되고 빼앗기고 회수한 것은 26매 정도 됩니다. やはり100枚ほどは、作ったんですが、社長に見つかって取られたりとかして回収できたのは26枚でした。 전태일은 이 설문지를 정리하고 자신이 근로기준법을 공부하면서 평화시장의 공장들의 위반 사항을 기록한 것을 토대로 해서 시청과 노동청에 찾아가게 됩니다. で、この26の答えをもとにですね、労働基準法に違反しているところがどこにあるのかということを、それをまとめてですね、ソウル市役所とあと労働基準局などに、訪問します。 전태일은 노동청과 시청에 찾아가면서 우리 정부에서 평화시장의 이런 열악한 상황을 모르고 있다라고 생각했고 이것을 알려준다면 시정이 될 것이라는 믿음을 가지고 갔던 것입니다. で、当時、チョンテイルはですね、労働庁とかソウル市役所に、訪問して、この事実を言えば、これが良くなるだろうと信じていたからです。 그런데 노동청에 찾아갔더니 근로감독관들은 야 뭐야 거기다 놔 그거보다 더한 데도 있는데 뭘 이런 식으로 전태일을 대했던 것입니다. 労働庁に行っても、労働基準庁に行ってもですね、結局そこに置いてけと言われて、で、これよりももっとひどいところがあるんだというふうに、鼻であしらわれます。 전태일은 충격이 이만저만이 아니었습니다. で、チョンテイルは非常なショックを受けます。 우리 정부가 몰랐기 때문에 이런 열악한 상황이 생겨 있다고 생각했었는데 사실은 알고 묵인하고 오히려 방조했다는 것을 알게 되었던 것입니다. 結局、チョンテイルはですね、こういった現実を知らないから放置されていたんだということではなくてですね、こういう現実を知っているにもかかわらず、今の、政府なり国はですね、そのままにしているんだということが分かりました。 이 무렵 전태일은 평화시장에서 블랙리스트가 되어버립니다. で、その時ですね、もうすでにチョンテイルは平和市場の中でのブラックリストの中に入っていました。 평화시장에서 일을 할 수 없게 된 전태일은 그 정부가 방관하고 있다는 것에 대한 실망과 더불어서 크게 낙담을 해서 어머니에게 임마누엘 수도원 공사장에 갈 수 있게 해달라고 요청을 하게 됩니다. で、チョンテイルは非常にショックを受けます。で、また仕事もできなくなり、母親にですね、修道院に行かせてくれというふうに頼みます。 수도원에 간 전태일은 낮에는 돌을 깨고 벽돌을 나르며 일을 하고 밤에는 자전적 소설을 쓰면서 이후 자신이 평화시장에서 무엇을 할 수 있는지 어떻게 해야 평화시장의 문제를 해결할 수 있는지 고민을 했습니다. この修道院でですね、昼間は働き、夜は何ができるのか、平和市場で何ができるのかということを考え出します。 전태일은 8월에 쓴 일기에
친구에게 보내는 그 편지 형식의 유서와 그 결단의 글을 남기게 됩니다. で、チョンテイルは 8月の日記にですね、友人に宛てた、いわば遺書ですね、というのが書いてあります。 제가 지금 다 외울 수 있는지는 모르겠지만 대충 내용은 이런 것입니다. 大体の内容は次の通りです。 나는 돌아가야 한다. 꼭 돌아가야 한다. 평화시장의 어린 동심 곁으로. 私は必ずですね、平和市場に戻らなければならない、幼い少女たちのもとにというふうに書いてあります。 생을 두고 맹세한 내가 이 많은 시간과 공상 속에서 나약한 너희들의 곁을 떠나지 않기 위해서 나약한 나를 다 바치겠다. 이런 글을 썼습니다. で非常に弱いですね、自分がですね、その幼い子供たちの横にいなければならないというふうに書いてあります。 그러면서 그 위에는 오늘 나는 완전에 가까운 결단을 내렸다. 이 결단을 내리기까지 나는 얼마나 괴로워했고 힘들어했던가. 그러나 이 시각 나는 완전에 가까운 결단을 내렸다. 이렇게 쓰여 있습니다. またですね、そこのノート、日記の帳のところにですね、自分は決断したと、決断する前に非常に大変で悩んだけれど、もはやそれは大丈夫だ、というふうに書いてあります。 그리고 70년에 8월에 다시 평화시장으로 돌아왔던 것입니다. そしてですね、70年の8月にですね、もう一回平和市場で働き始めます。 그래서 다시 친구들과 모임을 한 번 더 만듭니다. そして友人たちとですね、もう一回集まりを作ります。 그 이름은 삼동회였습니다. その集まりの、組織の名前が三동会です。 삼동이라는 것은 전태일 그러면 평화시장이라고 생각들을 하시지만 평화시장은 한 개의 상가일 뿐이고 그 주변에는 여러 상가가 있습니다. 平和市場というのは一つの建物のことを言うのであって、周辺にはたくさんの同じような市場があります。 제일 먼저 생긴 게 평화시장이고 두 번째가 통일상가, 세 번째가 동아상가였던 것입니다. そこにはですね、平和市場、東和市場、というふうに3つちょうど建物がありました。 그래서 이 세 개의 상가에 있는 재단사들 모임이다 라고 해서 삼동회라고 이름을 지었던 것입니다. ですので、3つの商店街ですね、建物の集まりだということで、三동会というふうに名前を付けたわけです。 그래서 여기서는 설문지를 다시 200장을 평화시장에 돌립니다. で、ここでですね、また設問紙ですね、アンケートを200枚ですね、平和市場の中で配ります。 그래서 126장을 회수하게 됩니다. それで、126枚ですね、の回答を得ることができます。 이거를 정리해서 노동청을 다시 찾아가게 되고 평화시장에도 주식회사에도 제출하게 됩니다. またこれをですね、整理して労働庁にも渡しますし、平和市場にも提出をします。 그리고 각 언론사에도 갖다 주게 됩니다. で、また、その新聞社などにも送ります。 그런데 1970년 10월 7일자 경향신문 사회면에 대서특필되게 됩니다. 며칠이죠? 10월 7일이요. 70년 10월 7일. 70年の10月7日にですね、ある新聞に載ります。共犯新聞に載ります。 전태일과 친구들은 매우 기뻐하면서 친구 한 사람이 찾고 있던 시계를 경향신문사에 맡기고 신문 300부를 가지고 와서 평화시장에 돌렸습니다. で、この共犯新聞に載ったことを非常に嬉しく思って、共犯新聞300部をですね、自分がしてた腕時計と代わりに買ってきて、腕時計を置いて300部を買って、平和市場の中でその新聞を配ります。 평화시장 노동자들에게서도 난리가 납니다. 아, 우리도 인간이었구나 라고는 외침이 나왔습니다. この時にですね、平和市場の中の労働者ももう自分たちは、ちゃんと人間なんだということが自覚が生まれます。 우리 이야기가 신문에 실렸어 라고 하면서 노동자들은 신문을 받아가기 시작했습니다.
自分たちの話が新聞に載ったということで、労働者たちは非常に驚き、またその新聞をみんなで回し読みをします。 일부 노동자들은 신문값을 내기도 했습니다. 一部の労働者はですね、その新聞代を払うこともしてくれました。 이래서 전태일과 친구들은 이제 무엇인가 해결이 될 수 있을 거야라고 생각을 하고 기대를 했습니다. これでですね、チョンテイルとですね、友人たちはこれで解決ができるだろうと期待をします。 그러나 그것은 일회성 기사였을 뿐 그 이후 아무런 일도 일어나지 않았습니다. しかしですね、1回性の記事だけであって、その後ですね、何の変化も起きませんでした。 그래서 전태일과 친구들은 10월 20일에 노동청 앞에 가서 시위를 하려고 생각을 합니다. そしてチョンテイルとですね、仲間たち、友人たちはですね、10月の20日に労働庁に行って、抗議のデモをしようと考えます。 10월 20일은 바로 노동청 국정감사가 있는 날이었기 때문입니다. で、これはですね、なぜかというと、この日に国政の監査といって、国会議員で労働省の問題が取り上げられる時期だからです。 그런데 이 소식은 새어나갔고 전태일에게 사람들이 찾아오기 시작했습니다. ところがこの情報が漏れてしまって、社長たちがですね、チョンテイルのところをやってきます。 근로기준국장이었습니다. で、その時はですね、社長だけじゃなくて、この勤労基準局の局長までチョンテイルのところにやってきます。 또한 평화시장 사장 측도 있었습니다. また平和市場の社長もやってきます。 이들은 전태일과 친구들에게 말합니다. そしてチョンテイルとその友人たちに話をします。 너희들의 말이 옳고 들어주겠다. 그런데 이것을 하려면 시간이 좀 필요하다라고 이야기합니다. その時ですね、お前たちの主張は正しいと、ただこれを解決するためには時間が必要だというふうに言われます。 전태일과 친구들에게 너희들이 지금 일도 안 하고 이러고 있기 때문에 깡패들 같이 보이니 일단 취직을 해서 열심히 일을 하라. 우리가 꼭 들어주겠다라고 다시 한번 이야기를 합니다. お前たちは働いていないからちゃんと仕事を始めて、そして仕事を始めたらちゃんとその主張をですね、認めると、要求を受け入れるというふうに言います。 전태일의 친구들은 전부 재단사였지만 취직을 해서 일을 하고 있으면 고쳐준다 그러니까 재단 보조, 시약에는 완성된 옷 다리미질하는 건데요. 그런 역할로도 다 취업을 하게 됩니다. チョンテイルのその仲間たちはですね、裁断士だったりとか、最後の仕上げの担当だったりとかしたので、みんなまた仕事を始めます。 그리고 기다렸습니다. そして仕事を始めて、何か変わらないか、答えはないかと待ちます。 그런데 약속한 날짜가 지나도 아무 소식이 없었던 것입니다. ところがですね、約束した日が過ぎても全く何の変化もありません。 전태일과 친구들이 노동청으로 달려갑니다. そして、チョンテイルと仲間たちはですね、労働庁の方に抗議に行きます。 그들을 만난 노동청 관계자들은 야, 국정감사 다 끝났어. 니들 하고 싶은 대로 해라고 이야기했습니다. で、結局ですね、国政監査が済んだから、お前たちやりたいようにやれというふうに、その担当者は言います。 그들은 국정감사에 전태일과 친구들의 항의가 で、結局ですね、 있을까봐 막았던 것입니다. 거짓말로. 国政監査の時にですね、チョンテイルたちが行ったので、それなりの効果があったわけです。 근본적으로 이것을 평화시장 문제를 해결하려는 의지는 없었던 것입니다. しかしですね、これは根本的な解決をしようという意思ではありませんでした。 전태일은 생각했던 것입니다. で、チョンテイルは考えます。 자신이 상대해야 될 것이 평화시장 사장들 뿐이라고 생각했던 처음과 달리 국가 전체를 상대로 해야 될지도 모른다는 생각을 하게 됐기 때문에 전태일은 결심을 굳혔던 것입니다.
で結局ですね、この平和市場の各企業の社長が相手ではなだけが相手ではなくて、国が相手なんだということがわかります。 전태일은 친구들에게 이렇게 훌륭한 법이 있으면 뭐하냐, 지켜지지 않는데 이 법을 불태우자라고 이야기를 합니다. でそしてチョンテイルはですね、このような立派な法律があっても全く使われていないんだったら役に立たないと燃やしてしまおうというふうに考えます。 그것이 바로 1970년 11월 13일이었던 것입니다. でそれがですね、1970年11月13日でした。 11월 13일 오후 1시 20분 평화시장 A동과 B동 사이에 그 조금 넓은 광장이 있고요. 거기를 인간시장이라고 저희들은 불렀습니다. 平和市場の A ドン、B ドンの間にですね、ちょっと広場があります。私たち人間市場というふうに呼んでたんですが、そこでですね、1時20分です。 그날 전태일과 친구들이 종이에 구호를 써서 들고 내려왔지만 이 소식 또한 세워나가서 미리 준비하고 있던 경찰과 경비들에게 빼앗기고 일부 친구들은 두드려 맞기까지 하게 됩니다. でこの情報もですね、また流れてしまって、警察が待機をしていました。で友達もですね、殴られたりとか、そういった弾圧を受けるわけです。 또한 사장들은 점심시간임에도 불구하고 노동자들이 공장 밖으로 나가지 못하게 막기까지 했습니다. またですね、社長たちはですね、労働者が外に出られないようにというふうにも出られないようにしました。 친구들이 이렇게 끌려가기도 하고 맞는 것을 보면서 전태일은 친구 한 명에게 잠깐 평화시장 한쪽에서 기다려달라고 말한 뒤 그 2층을 평화시장 2층으로 올라가게 됩니다. そして友人たちがですね、殴られ、また、連行されるのを見てですね、友人にちょっと待ってくれと言って、チョンテイルは2階に上がります。 그래서 그 복도에 있던 그 솜과 스펀지 조각에 기름을 묻혀서 자신의 겨드랑이 같은 데 다 끼고 내려왔던 것입니다. そしてですね、そこにあった、布にですね、火を 죄송합니다. 다시 한번 좀 말씀해 주세요. 솜과 솜, 솜, 네. 스펀지 조각에 ね、そこにあったですね、布とかですね、綿ですね、に、油をつけてですね、チョンテイルは持ってきます。 전태일은 근로비기준법 책과 자신에게 불을 붙이고 쓰러졌습니다. ね、そしてですね、チョンテイルはですね、自分とそのに火をつけてですね、そこにまで倒れます。 놀란 친구가 달려와서 불을 껐지만 이미 전태일에게는 입도 다 이렇게 뒤집혀지고 머리도 다 타고 이런 화상을 입은 상황이었습니다. 驚いた友人がですね、やってきますが、すでにチョンテイルは髪の毛も全部燃えてしまった状態でした。 전태일은 그 상황에서도 일어나서 외쳤던 것입니다. チョンテイルはその時もですね、叫んでいました。 잘 나오지도 않는 쉰 목소리로 우리는 기계가 아니다. 근로기준법을 준수하라. 일요일은 쉬게 하라고 외쳤습니다. その時ですね、自分たちは人間だと、勤労基準法を守れというふうに、弱い声で叫びます。 그래서 쓰러진 전태일은 평화시장 끝에 있는 국립의료원으로 실려갔다가 거기서 안 돼서 명동 성말병원으로 실려갔던 것입니다. その近くでチョンテイルはですね、平和市場のすぐ横にある国立養老院に行きます、搬送されます。しかしそこで処置ができなくて、またヨンドンの大きな病院に行きます。 그날 병원에서 화기를 뺄 수 있는 주사 한 대만 맞아도 어느 정도 회복이 될 수 있을지 몰랐지만 근로감독관이 보증을 서주지 않았기 때문에 주사를 맞아보지도 못했던 것입니다. で、その時ですね、勤労監督官がですね、一言言えばやっぱりこれは解決助かったんですが、それもできませんでした。 그는 쉰 목소리로 어머니에게 이야기합니다. そしてチョンテイルはですね、非常にか細い声でお母さんに伝えます。 자기를 살리려고 애쓰지 말라고
자신이 왜 이런 행위를 했는지 어머니만은 아시지요? 라고 말했습니다. 自分がなぜこういうことをするのか、お母さんだけが分かりますよねというふうに喋ります。 기도가 막혀서 소리가 잘 안 나오자 의사는 칼로 목을 이렇게 베어서 피가 흐르게 합니다. 気道が詰まってしまったので、医者はですね、気道を削除します。 그러면서 전태일은 어머니에게 자신의 뜻을 이어달라고 이야기를 합니다. そしてですね、チョンテイルはお母さんにですね、自分の意思を継いでくれと語ります。 그리고 어머니 배가 고파요 라고 마지막 말을 하고 숨을 거뒀습니다. そして最後ですね、お腹が空いたと一言言って、チョンテイルは息を引き取ります。 전태일의 죽음을 맞이한 어머니는 아들을 잃은 슬픔이 너무나도 컸지만 슬픔에 잠겨 계시지 못했습니다. 母親はですね、チョンテイルが亡くなったということに非常に悲しみがありますが、それだけではありませんでした。 왜냐하면 아들의 뜻을 이어가야 된다고 생각하셨기 때문입니다. なぜならば、息子のですね、意思を継がなければならないと考えたからです。 그래서 장례를 치르지 않고 전태일이 요구했던 8개 조항에 대해서 지켜줄 것을 노동청장에게 요구하게 됩니다. それで葬式をせずにですね、チョンテイルが要求した8つのことをですね、労働基準庁に要求をします。 노동청과 평화시장 측에서는 돈을 엄청 많이 가지고 와서 어머니를 회유합니다. 平和市場の社長たちとですね、労働庁は非常にお金を持ってきて、大金を持ってきてですね、葬式をするようにというふうにチョンテイルの母親に呼びかけます。持ちかけます。 그때 당시 돈으로 약 4천만 원이 넘는다고 했습니다. 当時の金で3000万ウォンと言われています。 그러나 어머니는 거부하셨고요. 어머니와 전태일이 다니던 교회에 목사님, 전도사님들이 오셔서 오히려 어머니에게 합의하라고 압박을 가했습니다. 母親はそれを拒絶します。で、お母さんとですね、チョンテイルが通っていた教会の、牧師が来てですね、これで合意しろと、これで和解しろというふうにむしろ呼びかけます。 친척들도 모두 돈을 받으라고 어머니에게 조명하기 시작했습니다. 親戚もですね、金を受け取るというふうにチョンテイルの母親に言います。 어머니는 내 아들 목숨값으로 먹고 살 수 없다라고 완강하게 거절하셨습니다. で、チョンテイルの母親はですね、息子の体の金で生きることはできないと言って、そういったことを拒否をします。 그래서 어머니는 아들이 요구한 8개 조항이 꼭 지켜져야 된다고 주장하셨습니다. それで母親はですね、息子チョンテイルが要求した8つのことが必ず実現されなければいけないと要求をします。 그 조항들은 일요일마다 쉴 것, その要求というのは日曜ごとにちゃんと休むことですね。 임금 50% 이상 인상할 것, 賃金を 50% 以上引き上げる。 작업시간 단축할 것, 労働時間の短縮です。 노동조합 만드는 거 방해하지 않기, 労働組合を作ることを妨害しないこと。 그리고 여성 생리휴가 실시. あと女性の生理休暇の実施。 이런 조항들이 다 들어있었던 것입니다. 여러분들이 기념관을 방문하게 된다면 전시되어 있어서 보실 수 있습니다. こういった要求を掲げています。皆さん、ぜひ記念館に来ていただければ、この要求を実際に見ることができます。 이런 조항을 받아들인 정부와 그 사장들은 합의서에 도장을 찍습니다. 結局、政府とですね、社長たちはこの要求を認めて、確認書にサインをします。 그래서 전태일은 장례를 치르게 되었고 전태일의 사망 후 2주 후에 청계피복 노동조합이 설립되게 됩니다. これによってですね、チョンテイルの葬式が行われ、
亡くなった2週間後にですね、労働組合ができます。 노동조합은 만들어졌지만 평화시장 노동자들은 전태일의 죽음의 진실을 알지 못했습니다. 労働組合ができましたが、平和市場の労働者たちは、チョンテイルの死が何だったのかということについては全く知りませんでした。 왜냐하면 우리 노동자들에게 사장들은 두 가지로 전태일의 죽음을 왜곡해서 이야기했습니다. なぜならばですね、社長たちは、各会社の社長たちはですね、2つのことでですね、チョンテイルの死について嘘を言ったわけです。 첫 번째는 깡패가 일하기 싫어서 자살했어. 뭐가 싫었어요? 깡패가 일하기 싫어서 자살했어라고 말했어. まず一つはですね、不良がですね、働くのが嫌で、すみません、ちょっと音が、奥田さんとマイクをちょっとミュートにしてください。네, 네. 그냥 해도 될까요? 네, 계속해 주세요. 예. 두 번째는 그 깡패가 폐병이 걸려서 취업이 안 되니까 자살했어라고 말했습니다. またですね、そういったカンペですね、グレンタイヤクザかな、の人間が、肺炎になって体が悪くなって、それで働くことができなくて自殺したんだというふうにデマを流しました。 그러나 죽음의 진실은 숨길 수 없었습니다. しかしですね、チョンテイルの死が何であったのかということを隠し通すことはできませんでした。 노동조합 활동을 시작한 전태일의 친구들은 일요일 날 작업하는 것을 단속하기 시작했습니다. まずですね、労働組合を作った友人たちはですね、日曜日に働いているか、仕事をさせているかさせてないかということをチェックを始めます。 근데 이분들은 짧은 그 단정한 머리에 양복을 입고 다녔습니다. で彼らはですね、ちゃんとスーツや洋服を着て、髪の毛も短く切って通います。 웬 양복이지? 라고 저는 생각했습니다. なぜ洋服なのかというふうに私は思いました。 아까 전태일을 깡패의 죽음이라고 말했던 사장들은 이렇게 말을 했기 때문입니다. それはですね、先ほどチョンテイルの死がですね、結局ヤクザなりグレンタイなりのですね、死だというふうに、不良の死だというふうに言ったからですね。 그 죽은 깡패 엄마하고 깡패 친구들이 평화시장 옥상에다 노동조합을 만들었어 라고 저희들에게 말을 했기 때문입니다. で当時ですね、その不良たちがですね、平和市場の屋上に、チョンテイルの母親と一緒に労働組合を作ったんだというふうに、平和市場の社長たちは他の労働者に向かって説明をしていました。 그래서 이소선 어머니는 헌옷 장사를 하고 계셨는데 영안실에서 나온 죽은 사람의 옷들을 파는 곳이 있었나 봅니다. でチョンテイルのですね、お母さんたちは、その어머님 어떤 일을 하셨던 거예요? 헌옷 장사. 헌옷 장사ね。チョンテイルのお母さんはですね、当時ですね、古着の商売をしていました。 그래서 그 옷들을 잘 손질을 해서 이 전태일의 친구들, 노조 간부들에게 입혔던 것입니다. 깡패라는 이미지를 벗으려고요. カンペラ、グレンタ不良だというそういった、噂ですね、イメージを、なくすために、ジョン・テイルのお母さんはその古着の中からいいものを選んでですね、労働組合の幹部たちにあげて、彼らがそれを着て、日曜日のチェックに出たということです。 이 전태일의 친구들 역시 전태일을 통해서 근로기준법을 배운 것 외에는 아는 것이 아무것도 없었던 사람들입니다. で、チョンテイルの友達たちもですね、チョンテイルから労働基準法について勉強したこと以外は全く知らないことばっかりでした。 그런데 친구의 뜻을 이어가기 위해서
열심히 뛰어다니면서 공부를 하고 배우면서 노동조합을 이끌어갔던 것입니다. で、結局、チョンテイルの意思を継いでですね、労働組合の活動をしながら、一生懸命勉強していきます。 그래서 저희 같은 아무것도 몰랐던 노동자들이 노동조합에 가입을 하게 됩니다. で、私のようにですね、全く何も知らなかった人間がですね、労働組合に加入するようになります。 그래서 이제 우리들의 조건을 바꾸기 시작합니다. それによって、私たちのそういった生活なりですね、条件が変わっていきます。 작업 시간을 아침 9시 출근, 저녁 8시 퇴근으로 바꿔냅니다. まず、労働時間もですね、朝9時から夜の8時までになります。 이러한 과정들을 통해서 노동자들은 내 스스로 존중받아야 되는 사람이라는 것을 깨닫게 되었던 것입니다. このような過程を通じてですね、平和市場で働いていた労働者たちもですね、自分たちは労働者としてちゃんと尊厳されなければ、尊厳を持たなければいけないということを学んでいきます。 또한 우리 부모들이 못나고 게을러서 못 사는 것이 아니라 사회 구조의 문제였다는 것을 깨닫게 됩니다. またですね、私たちの父親、母親もですね、貧しいからなったのではなくて、社会的な問題だったということに気がつきます。 그때 우리 사회에서는 공장에 다니는 그 노동자들에게 공돌이, 공순이라고 부르면서 비하하고 있었지만 그것을 뛰어넘게 되었던 것입니다. 当時ですね、工場で働いているのは、コンドリとかコンスニといって、いわば卑下してですね、そういった工場労働者を言っていたんですが、それはやっぱ間違いであるということに気がつくわけです。 이처럼 전태일을 통해서 많은 노동자들은 우리들이 당당한 하나의 인권을 가진 사람이고 민주사회의 구성원이라는 것을 깨달으면서 삶이 바뀌게 되었던 것입니다. チョンテイルを通じてですね、私たちはちゃんと、尊厳を置かなければならない、人間、労働者であり、また民主社会の、重要な構成員であるということを学びます。 전태일은 자신이 거리에서 거리를 떠돌고 공장의 평화시장에서 여러 가지 열악한 속에서 일을 하면서 깨달은 게 있습니다. チョンテイルはですね、いわゆる路上で暮らし、物を売ったりして暮らしたりとか、あるいは平和市場で働いて、気がついた得たことがあります。 그가 깨달은 것은 많은 것을 가진 사람이 얼마나 다른 사람을 비인간화하고 기계화하는지를 전태일은 절실히 깨달았습니다. 多くのものを持っている人間というのはですね、やはり他の人たちを非人間的に扱っているんだということをですね、チョンテイルは気がつきます。 그래서 전태일은 이렇게 책에 썼습니다. 전태일은 인간을 필요로 하는 인간들이요. 그대들은 무엇에 네? 그대들은 무엇에 가치를 두고 있는가? 인간을 다시 말씀드리겠습니다. 인간을 필요로 하는 인간들이요. 그대들은 무엇을 중요시하는가? 인간의 가치인가? 아니면 황금대의 부피인가? 라고 전태일은 말했습니다. チョンテイルが書いていること、例えばですね、人間を必要とする人間は一体何なのかと、それはですね、結局、その価値は何なのか、金のためではないのかというふうに非難をしています。 그리고 그가 친구들에게 유서 형식으로 쓴 편지에는 이렇게 되어 있습니다. また彼がですね、チョンテイルが友人たちに向けた遺書にもこのように書いてあります。 자신을 잊지 말아달라고 이야기를 했고요. 지금 이 세상에서 굴리던 덩이를 잠시 나의 나인 그대들에게 맡기러 잠시 다니러 간다라고 썼습니다. はいですね、自分がですね、実現しようとした正義ですね、これをお前たちに任せたというふうに書いてあります。 이후의 세계에서도 이 못다 굴린 덩이를 계속 굴릴 것이고 그 굴리는 것 때문에 그 세계에서조차 추방당한다 하더라도 자신은 끝까지 굴리겠다라고 전태일은 썼습니다. で、そのあの世でもですね、不正やそういった戦いを続けると、それによって
追い出されたとしても構わないというふうな決意をチョンテイルは書いています。 바로 이게 전태일의 생각인 것입니다. これがですね、チョンテイルの考えだと思います。 사람을 사랑했던 전태일은 평화시장에 오기 전부터도 자신도 어려웠지만 자신보다 더 어려웠던 동료들을 생각했던, 사랑했던 그런 사람이었기 때문에 평화시장에 와서도 아무도 문제가 아니라고 생각했던 부분들에 대해서 문제라고 바라볼 수 있었던 것입니다. チョンテイルはですね、平和市場に入る前もですね、自分たちよりも非常に苦しい人たち、貧しい人たちという人たちのそれを非常に認めですね、愛していました。ですので、そういうことがあったから、それまで誰もですね、問題があるというふうには考えていなかった平和市場のですね、労働者の状態ですね、待遇というものについて、チョンテイルはおかしいというふうに考えて、指摘をし戦ったと思います。 바로 이게 전태일 정신이고, 우리가 아직도 이 사회에서 전태일 정신이 실현되지 않고 있기 때문에 계속 서로 연대하고 같이 싸워나가야 될 그런 지점들입니다. これがですね、チョンテイルの思想であってですね、でこのことがですね、まだ今の社会では実現されていないと思います。このチョンテイルの思想考えをですね、実現するために私たちは力を合わせて連帯をして進まなければいけないと思います。 시간이 너무 돼서요. 제가 지금 빨리 끝내야 되는 것 같아서 마지막으로 하나 말씀드린다면, 아까 선생님께서 기념관이 어떻게 만들어졌냐 이런 얘기를 물어보셨는데, 네. 우리가 그 촛불로 인해서 네. 조금 사회가 민주적으로 바뀌었을 때 민주사회적 생각을 갖고 계신 시장님이, 박원순 시장님이 오셨고, 그분은 노동존중 사회가 되어야 된다라고 생각하신 분이었습니다. 그래서 전태일의 정신을 기리는 기념관을 만들어서 전태일 정신을 알려야 된다 이런 생각을 하셨기 때문에 이걸 만드는 데 도움을 주셨던 것입니다. 時間が非常にオーバーしてすみませんで、最後に一言ですね、チョンテイルの記念館がなぜ作られたのかについて説明をしますと、実はチョンテイルの記念館はソウル市が作って、チョンテイル財団が委託して運営しています。で、これはですね、キャンドルの戦いの時にですね、がきっかけになって、ソウル市のパゴンスン市長がですね、やはり労働者ということを、労働というものを大切にする社会を作ろうということを記念する意味でですね、このチョンテイルの記念館を作ったそうです。 이제 그만해야 될 것 같죠? 좀 질의응답해야 되는데, 예. 皆さん、ちょっとマイクオンにして、拍手お願いしますか。ね、감사합니다. ですね、もうちょっと12時4分なので、3、4人だけ質問をして、원장님 10분, 15분 정도 괜찮아요? 시간 괜찮으세요? 네, 괜찮습니다. 질문 있으시면 해주세요. 네, 10분ぐらいちょっと質問があれば受け付けますので、ぜひお願いします。では、福岡の後藤です。お願いします。当時、その労働基準法のような法律があったということですが、今回のその平和市場とかいくつかの職場がそれを守っていないだけで、他の企業とかは守っていたのか、それとも、韓国の社会全体がその労働基準法を守っていなかったのか、教えてください。1970年ぐらいですね。そうです、70年当時ですね。 福岡에 고도시인데요. 그분이 변호사시거든요. 그분이 질문인데 1970년 전후에 노동기준법이 평화시지 않나 거기서만 지키지 못했던 것인지 아니면 한국 전체 공장 산업에서 지키지 않았던 것인지 그 당시 상황은 어땠던 건지. 그때 당시 근로기준법이 잘 지켜지는 데는 뭐 은행이나
무역회사 이런 데는 다 지켜지고 있었고요. 공장이라고 되어 있는 데는 지켜지지 않았던 것입니다. 그때 문제는 근로기준법이 있다는 것조차도 노동자들이 우리들이 모르고 있었다는 게 더 심각한 문제였던 것입니다. 当時はですね、例えば銀行とか貿易会社とか商社ですね、こういうところではもちろん守られていました。で、工場と呼ばれるところで一切守られていなくて、一番大きな問題は、そういう法律があるということも労働者は知りませんでした。 조금 더 답을 드리자면 그때도 한국노총은 있었습니다. 그러나 그 노동조합들은 정부 시책을 선전하는 것뿐이었지 노동자들을 위해서 움직이지 않는 노동조합이었기 때문에 문제가 있는 거고요. 그래서 전태일 사건 이후에 많은 노동조합들이 민주노조로 변하게 되기 시작했던 것입니다. で、1970年当時もですね、韓国労総という労働組合のナショナルセンターはありました。ところが、そこのナショナルセンター労働組合はですね、政府の労働政策を単に伝達するだけの役割でしかなくて、で結局、チョンテイルのこの戦いの後ですね、各現場の組合がですね、民主的に運営するための戦いということを始めます。ね。わかりました。ありがとうございます。はい。他に質問される。いいですか。はい、どうぞ。須永ですけども。私は群馬合同労組という、30人ぐらいの誰でも入れる労働組合をやっています。それで、11月にはもう 5回ぐらい、労働者、韓国ソウルの労働者大会に行ったんですけども、で、チョンテイルのことも勉強しました。だけど、具体的にどんな状況だったかということを、今日のお話を聞いて、非常に、リアルに、わかりました。そこで、あの頃は、被服とか雑貨とか、こういうような工場で、外国からお金を儲けるということで、80% ぐらい農民のその中から、若い人たちが出てくるということで、あった状況ですよね。で、お話しくださった方の友達の人たちっていうのは、どんなふうに誘われてソウルに出ていったかということを聞きたいということです。すみません。신화가 씨는 일본의 근마라는 지역에서 그 노동운동 하시는 분이에요. 지금까지 5번 정도 한 게여가지고 11월 달에 노동자 대회에 참가한 분입니다. 네, 촌테일에 대해서도 어느 정도는 알고 있었지만 오늘은 자세한 이야기를 들을 수 있게 너무 감사드립니다. 네, 좀 하나 질문이 있는데요. 그 당시에는 어떤 분들이 공장에서 일을 하게 됐던 건가요? 농촌에서 있었던 분이 중심인지 좀 그런 거예요. 어떻게 좀 아시면 좀 전태일 기념관이요? 아니에요. 전태일 재단, 청계피복 노동조합이요? 네, 그러니까 그 당시에 어떤 사람들이 평화시장에서 일을 했나? 네, 평화시지 않나? 네. 그래서 일을 하게 됐는지. 네네. 그 당시 우리나라 경제 정책을 우선 보셔야 될 것 같습니다. 네네. 박정희 씨가 대통령이 되고 나서 일으킨 그 경제 정책은 뭐냐면 경공업 수출 중심 경제 정책이었습니다. 경공업이라는 것은 뛰어난 기술이 필요로 하지 않고 많은 노동력이 필요한 이런 산업들입니다. 즉, 옷 만들고, 원단 짜고, 운동화 만들고, 가발 만들고, 인형 만들고 이런 것들이 그때 당시 우리나라의 주요 수출품이었는데 여기에는 많은 노동력이 필요했고요. 이 노동력을 저임금으로 부려야 됐기 때문에 저고가 정책을 쓰게 됩니다. 그때 당시만 해도 우리나라는 농촌 사회였기 때문에 농촌에 대다수가 거주하고 있었고요. 대도시의 인구는 이렇게 많지 않았습니다.
그런데 이 경공업 많은 노동자들을 불러들이려면 시골에 있는 인구들을 도시로 불러야 됐고, 그래서 그 저고가 정책, 가을에 추수한 후에 그 곡식을 벼를 국가에서 사주는데 그 가격을 엄청 낮추게 됩니다. 낮추게 되면 1년 동안 온 가족이 매달려서 농사 지어도 그 돈으로 온 가족이 먹고 살고 애들 공부시키기 어려워지게 됩니다. 이러니까 도시에 가면 기술이 없어도 공장에 취직해서 돈을 벌 수 있대. 이런 소문들이 나게 되고, 그러니까 다 서울로 뭐 대구로 부산으로 이렇게 모여들기 시작했던 것입니다. 네. 말씀하시고 나서 나머지 더 한 가지 말씀드리겠습니다. ねね、当時はですね、パク・チョンヒ政権の時の経済政策が、軽工業の輸出ということで、例えば服であったりとか靴であったりとかカバンだったり、こういうものを作って輸出するということだったのがメインでしたね。で、これは結局多くの労働力が必要で、なおかつ低賃金の労働力が必要だということで、当時まだソウルやそういった大都市はあまり人口が多くなかったので、農村から人がやってきます。で、その前提になっているのがですね、結局、米価を非常に抑えていました、米の値段を。となると、1年間米を作っても、農民は、食っていくのが大変だということで、そこの家族の中で、特に女性ですね、そういうのなんかに就職をするという行動が必要になりました。で 또 다른 한 가지는 아들 선호 사상에 있다고 볼 수 있습니다. 우리나라는 아들이 잘 돼야, 장남이 잘 돼야 온 집안이 다 잘 된다, 이런 생각을 부모님들 세대에 갖고 계셨습니다. 그래서 아들을 낳기 위해서 그 아들을 낳을 때까지 딸들을 낳는 집이 많았습니다. 그래서 딸 막 이렇게 낳게 되고요. 그 아들을 공부시키기 위해서 서울 도시로 또 오기도 하고요. 그러면서 그 아버지 혼자는 도저히 감당이 안 되는 이런 생활비들을 이 딸들을 다 공장에 내보내서 같이 돈을 벌게 했던 것입니다. 그러다 보니 평화시장 뭐 이런 곳에 딸들이 많이 나올 수밖에 없는 그런 구조가 있었던 것입니다. あとですね、もう一つ状況としては、当時はですね、社会状況としてやはり息子が大事だというのが考え方があったわけですね。ですから男の子が生まれるまでどんどん子供を作るので女の子が多いと。でまた、女の子は男の息子のためにですね、男の子のために学費を稼いだりとかということで結局、少女たちがソウルなり大都市の工場にやってきて働いて現金を自分の家に送るという構造ができたわけです。須永さん、よろしいですか？はい、よくわかりました。ありがとうございます。で、ちなみにね、70年ぐらいから、自由フリートレードゾーンができます、確か。70년 전부터 그 서울이 아닌데 마산나 어디였죠? 그쪽은 그 자유무역 지역이 생기죠. 예. 거기는 더 힘들었습니다. 왜냐하면 외국인 투자 기업에서는 노동조합의 노자도 꺼낼 수 없는 상황이었거든요. 그러네요. 예. マサンなんかでは日本とか外国の企業が来て工場を作ったんですが、外国の企業の場合は労働組合も作られなかったので、もっと条件が悪かったそうです。あと1人ぐらい、質問を受けたいと思いますが、どなたかいらっしゃいますか？はい、じゃあいないかな。福岡の後藤です。このチョンテイルさんのことは、韓国の普通の学生とか若者とかも知っているものですか？촌 테일에 대해서는 한국에서 일반적으로 많은 사람들이 아는 건가요?
학생들이나 젊은 사람들은. 우리나라의 문제점은 뭐냐면 어려서부터 노동에 대한 교육을 안 한다는 게 문제가 있습니다. 그래서 전태일에 대해서도 편향적으로 생각하는 사람들이 있는 것도 사실이고요. 여러분들이 오늘 들으셨지만 전태일은 뭐 어떤 나라를 뒤집어 엎겠다 이런 게 아니라 정말 인간으로서 최소한의 요구, 법에 있는 거를 지켜줘서 인간답게 살게 해달라는 거였는데 이런 것들을 왜곡해서 이야기하는 사람들이 아직도 있습니다. 그래서 다 같이 알고 있다라고는 말할 수 없고요. 그래서 전태일 그러면 불에 타서 죽은 사람 이런 정도로는 알고 있지만 그가 무엇을 위해서 자신을 그렇게 바쳤는지에 대해서는 정확히 모르는 사람들도 많다고 생각합니다. ですね、韓国でも問題はいわゆる労働ということに関してちゃんと教えるということがあまり行われていないですね。ですから、チョンテールに関しても誤った考えを持っている、よく知らないという人も多いのも事実です。ですから、結局、焼身自殺で死んだ人ぐらいの知識がない人というのも結構いるそうです。で、僕なんかやっぱりチョンテールがですね、ちゃんとアンケートを取って調査したというのに非常に驚いたんですよね、記念館に行って。ですから、客観的なデータに基づいて要求をしたということは、やはり非常に大きな意味があるんではないかなと考えています。저는 그 촌테일 기념관 갔을 때 가장 놀랐던 거는 그 앙케이트 조사 있죠. 네, 그 조사 결과를 좀 그 정지가 되어 있어가지고 그런 객관적인 그 수치로 요구했다는 거에 대해서 너무 놀랐어요. 그래서 전태일을 보면 학력이 중요한 게 아니라 정말 사람을 얼마만큼 사랑하고 있는지 그들과 함께 하려는 마음이 얼마나 큰지에 대해서 깨닫게 되는 것입니다. 그래서 저희들이 전태일의 죽음을 알려야 되고 전태일에 대해서 올바르게 알리려고 노력하는 이유 중에 하나도 바로 그런 것입니다. やはりチョンテールのことがですね、問題は学歴とかですね、いい学校出たかそういうんではなくて、人をどれだけ愛せるのかということですね。このことが非常に大事であって、そのためにもですね、チョンテールの生涯が何であり、チョンテールが何を要求したのかということをですね、多くの人たちに知らせていきたいと考えているそうです。はい。じゃあ今日はこのぐらいでよろしいでしょうか。そうだ。今、日本の本が出ましたね。はい。그러면 이석기 선생님, 오늘 바쁘시면 감사합니다. 皆さん、マイクをオンにして拍手をお願いします。감사합니다。ですね、ちょっとみんな。ですね、お知らせです。今後のお知らせです。来週12月の5日はですね、ムアンという、全羅南道ムアンで、に住んでいる日本人女性、寺内さん、寺澤さんかな、夏美さんが、ですね、出ます。多文化家族ということでやります。で、12日はちょっと決まってないんですが、早く見に来ます。で、その次の週がですね、移住労働者について、やります。で、その最後、26日がですね、ウリミル・サルレギ運動、韓国の伝統の麦を、絶滅寸前だった、途切れる寸前だった麦を、ちゃんと栽培して、今全体の 1% ぐらいまで増えてるのかな。そういう運動があります。で、そこをもう30年もやってるんですよ。その運動についてちょっと、話を聞こうと思ってます。また、Facebook に、あげます。で、来年の1月の9日はちょっと講師なしでみんなで話そうかみたいな話もあるんですが、またちょっと、いろいろメッセンジャー等で相談して決めたいと思います。
ということで、今日はちょっと本当に連絡講師の設定が遅れてしまってどうも申し訳ありませんでした。はい、ということでまた、今日ここで終わりにします。どうもお疲れ様でした。どうもありがとうございました。ありがとうございました。